ราะมันล้นกะต่าแล้วนี่ พุ้นน่ะ แต่อันนี้อยู่พี่น้อง อู้ ใหญ่ขนาดครับผมเนี่ย ป๊าด พุ้นน่ะพี่น้อง โอ้ย กำลัง ป๊าด พี่น้อง โอ้ พี่น้อง สวัสดีครับผม ครับผมศักดิ์ ช่องพิชิตชาวดอยครับผม มื้อนี้คือเก่านะครับเนาะ ก็เข้าป่านะครับผม ก็คือว่าแหละ ก็บ่เข้าไปไกล บ่ได้ย่านหลงคือกันครับผม มื้อนี้ อีพีนี้ครับผมก็สิมาลุ้นๆ ว่ามันสิมีบ่ครับว่าเห็ดไผ่ แล้วก็เสียดายพี่น้องบ่ได้เอามีดมาเนาะ ว่าผมมาเห็น เอิ้นตัวหนอนรถด่วนน่ะบอก โอ้ หลายขนาดครับผม บ่ได้เอามีดใหญ่มาครับผม มีแต่มีดหาเห็ดน้อยๆ คือสิตัดหน่อไม้บ่ได้ดอก คือต้นไผ่มันมีหลายขนาด บ่ทหายหลิว หลายพี่น้อง กอไผ่นั่น โอเคครับผม เดี๋ยวไปเบิ่งนำกันครับเนาะ ว่าสิหมานบ่ครับมื้อนี้ โอเคครับผม หน่อไม้ก็หลายครับผม เนาะ หน่อไม้ก็หลาย แต่ละหน่อยแบบต้นหยังเกาะ ไอ้นั่นพี่น้อง ต้นหนอนในรถด่วนน่ะ มันมีหลายครับผม บ่ได้เอามีดมาครับผม ผมขึ้นเต็มเลย คันหาในรถด่วนน้อยเดียว เยอะแยะเลยพี่น้อง โอเคครับผม ไปหาต่อเนาะ เอาย่างมาสักพักเด้อครับผมนี่ ป๊าดพี่น้อง โอ้ พี่น้องมาพ้อครับผม โอ้ พี่น้องสีขาวอีกลูกเดียวผม ป๊าดพี่น้องนี่ เจออีกแล้วครับผม ป๊าด มันสิแก่เด้นี่พี่น้อง นี่นี่นี่ครับผม หมานครับผม หมานครับผม ไปเก็บครับผม เก็บครับผม พี่น้อง นี่อ่อนๆ อยู่ครับนี่ ป๊าดพี่น้อง พอได้เยอะเพิ่นนะ ป๊าดพี่น้อง เก็บครับผม เก็บครับผม ดอกนี้แม่พี่น้อง ป๊าดพี่น้อง ใหญ่ขนาดเลย อันนี้ไปล้างน้ำกันเลยมั้งพี่น้อง ป๊าดพี่น้องดูดิ มันทับไว้พี่น้อง ใช่กันครับผม โอ้ ใหญ่ขนาดครับผม มันสิแก่ได้เด้นี่พี่น้อง ป๊าดพี่น้องเอ้ย มาแล้วเฮ้ยพี่น้องเด้อ อีพีนี้ก็บ่ย่อยหน้าคือกันครับผม โอ้ พี่น้อง งามขนาดเลย มดก็มาอยู่พี่น้อง มด มดนี่คันเด้อนี่ มดเนี่ย โอ้ แข็ง แข็งขนาดเลยพี่น้องเอ้ย ป๊าด ดอกใหญ่ๆ พี่น้อง เต็มกะต่าไว้ให้ใหญ่จังซี่พี่น้อง คราวเดียวเด้อนี่ ดอกมันใหญ่ขนาดพี่น้อง มีแต่ดอกใหญ่ๆ แต่ว่าเก็บหม่องเดียวได้ครึ่งกะต่าแล้วครับผม เพราะดอกมันใหญ่หลาย นี่ครับผม อุ้ย นี่ครับผม มันจะไปครึ่งกะ เลยครึ่งกะต่าไปแล้ว เพราะมันดอกมันใหญ่เนาะ นี่ครับผม พี่ บ่ทันครึ่งแต่ว่ามันก็ดอกมันใหญ่ มันเต็มกะต่าไว้ครับผม เด้อ มีแต่งามๆ ครับผมเนี่ย ไปเบิ่งกันต่อครับผม โอเคครับผม ตอนนี้ผมก็ย่างมาเรื่อยๆ พี่น้อง ตามเขาไปเรื่อย แบบขึ้นแบบขนาดคือยังข้างหลังนะครับ เป็นองศา นี่องศาภูเขาเด้อครับนะ ก็ย่างหาไปเรื่อยตามหยังเกาะ ตามต้นไผ่ที่มันตายนะครับพี่น้อง ถ้าต้นไผ่ตายมันสิมีขึ้น แต่ว่ามันก็บ่มีทุกต้นหรอกครับผม บางกอมันก็บ่ขึ้นเด้ นี่กอนี่ก็บ่ขึ้นครับผม เดี๋ยวไปเบิ่งข้างหน้าครับผม ตอนนี้ก็ย่างมาสักระยะหนึ่งครับเด้อ บ่ทันได้พ้ออีกเด้อครับผม เมื่อย เหงื่อแตก ขออภัยหลายขนาดครับผม ฝั่งนี้ เห็ดละโงกเป็นตาขึ้นพี่น้อง ถ้าเจออีกสักกลุ่มหนึ่งนะพี่น้อง ถ้าเจอกลุ่มหนึ่งเนี่ยเต็มกะต่าเลยเด้อครับผมเนี่ย ถ้าเจอกลุ่มหนึ่งเนี่ยผมว่าผมพอเลยเด้อ ผมว่าในใจ บ่พ้ออีกบ่ครับผม กลุ่มใหญ่ๆ คือหมู่บ้าน คืออีพีก่อนนะครับ เอาเห็น พวกพี่น้องเบิ่งนี่คือเห็ดครับผม ว่าพี่น้องเห็นบ่นี่พี่น้อง เฮ้ย ปาด ปาดพี่น้อง โอ้ย พี่น้อง ว้าว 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 ปาดพี่น้อง งามนะ โอ้ย พี่น้อง งามขนาดครับผม ปาดพี่น้อง โอ้ พี่น้อง ฮอดกูนี่ครับผม ข้างล่างก็แม่นครับผม โอ้ย เต็มกะต่าคือเก่าคือปากเลย ปาดพี่น้อง เจอแล้วครับผม ปาด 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 พี่น้อง ไปเก็บ ไปเก็บ นี่ครับผม นี่ดอกใหญ่ๆ ครับผม เหมือนดอกมันใหญ่เลยครับผมนี่ ที่ดอกมันครับผมนี่ ป๊าด พี่น้อง นี่เด้อ นี่เด้อ โอ้ พี่น้องแม่ งามขนาดนั้นครับผม โอ้ อันนี้มันเฒ่ามันแก่ผม แต่ว่ามัน ถ้าบ่แก่งามเลยตรงนี้ โอ้ บ่เป็นหยัง แต่อันนี้อยู่พี่น้อง โอ้ ใหญ่ขนาดครับผมเนี่ย ป๊าด พุ้นนี่พี่น้อง อันพุ้นก็ใหญ่ครับผม พี่ข้างล่างก็มีนะผม พี่ ไปเบิ่งข้างล่างก่อนเนาะครับ ใจเย็นครับ ใจเย็นครับผม ป๊าด พี่น้อง เดี๋ยว ครับ เดี๋ยวครับ โอ้ นี่ครับผม นี่ งามขนาดครับผม ป๊าด พี่น้อง พี่ กลุ่มหนึ่งเนี่ย กลุ่มหนึ่งหม้อหนึ่งไปได้นี่ แกงหนึ่งไปได้นี่ พี่น้องมีอีกบ่ ได้ใจเย็นพี่น้องเด้อ ป๊าด พี่น้อง ข้างหลังก็มีอีกครับผม พุ้นนะ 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 เออ พี่น้องมองอยู่ไหม ป๊าด พี่น้อง งามขนาดเลย เอ้า พี่น้องมองนี่ไหม ใส่ โอ้ มันเกือบเน่าพี่น้อง ป๊าด พี่น้องเอ้ย เฮ้ย อู้ ป๊าด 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 พี่น้อง อุ้ย พี่น้อง ป๊าด เฮ้ย แม่นเบิดเลยครับผม พุ้น ป๊าด พี่น้อง พี่ อุ้ย ขึ้นไหม วินี่มันขึ้นไหม นี่ พี่น้อง แม่นเดียวบุญเนี่ย เต็มกระตาคือเก่าครับผม หม่องนี้ ป๊าด ขอบคุณหลายๆ เจ้าที่เจ้าป่าเจ้าเขาเด้อครับเด้อ จบคลิปหม่องนี้แล้ววะ เต็มกระตาแน่นอนเลยครับผม ไปพี่น้องเก็บครับผม ป๊าด พี่น้อง แค่สองกลุ่มมันก็กำเต็มมือแล้วผม นี่ ครับผม นี่ดอกใหญ่ๆ ครับผม ป๊าด พี่น้อง นี่ครับผม สองกลุ่มก็สิเต็มกระตาแล้วครับผม สองกลุ่มเนี่ย นี่ครับผม น่ะ โอ้ย กำลังงามครับผม โอ้ พี่น้อง ป๊าด พี่น้องดูดิ อุ้ย พุ้นน่ะ โอ้ ป๊าด พี่น้อง อุ้ย เต็มหม้อเลยครับ ขนาดนี้ครับผม นี่ครับผม สองกลุ่มก็เต็มกระตาแล้วครับผม จะได้กระเต็มครับผม มันดอกใหญ่ครับผม มันดอกมันใหญ่เนาะ ดอกมันยังมีดอกใหญ่ๆ อ่ะ สมบูรณ์แฮงบ่ พี่น้อง อุ้ย เอาอีกแล้ว เอาอีกแล้ว ป๊าด พี่น้องดู มันเป็นขาๆ เป็นสีเลย ป๊าด พี่น้อง สมบูรณ์หลาย อุ้ย พี่น้อง พี่น้องดูดิ ขามัน ป๊าด พี่น้อง โอ้ ป๊าด เต็มมือเลยครับผม พี่น้อง ดูต้นนี้เด้อ ดอกนี้งามขนาดครับผม แต่มันแก่เนาะ มันแก่ครับผม นี่มันแก่เนี่ย ถ้าบ่แก่งามขนาดนี้ดอกนี้นะ ป๊าด พี่น้อง มันเด้อนี่ ป๊าด พี่น้อง เอางี้เลยเด้อ อู้ พี่น้องดูดิ ป๊าด อู้ ฮากมันเนี่ย โอ้ พี่น้อง พู้นเนี่ย โอ้ เต็มหม้อเลยขนาดนี้พี่น้อง โอ้ ตุ๊ งามขนาดครับผม ดึงกันสินะผม ป๊าดตุ๊ มันขึ้นเลย ป๊าด มันขึ้นจังซี่เลยไหม โอ้ มีดอกใหญ่ๆ ครับผม สะออนคักเลยครับผม พี่ครับผม ป๊าด พี่น้องดู แบบนี้นะครับผม นี่ แบบนี้นะครับ โอ้ พี่น้อง ป๊าด พี่น้องดูนี่ โอ้ย คักขนาดครับผม โอ้ พี่น้องเอ้ย หล่นแต่กระตาคือเก่าครับผม พี่น้อง ลงกะต่าเด้นี่ พี่น้อง เบิ่งเนี่ย ยังเหลือพุ้นอีกกลุ่มข้างล่างอีกหนึ่งพี่น้อง กลุ่มหนึ่งเด้พี่ผมนี่ โอ้ พี่น้อง มีแต่ดอกใหญ่ๆ สะออนคักนึง อีพีนี่ ป๊าด พี่น้อง นี่ นี่ครับผม นี่ครับผม นี่ อื้อหือ ครับพี่น้อง ใส่ถุง ใส่ถุงครับผม อื้อหือ ใส่ถุงครับผม มาลุ้นกะต่าลูก ป๊าด พี่น้อง หมานอีหลี โอ้ พี่น้อง โอ้ หลายครับผม อื้อหือ พี่น้อง ป๊าด อื้อหือ ครับผม โอ้ ป๊าด โอ้ย พี่น้องเอ้ย ป๊าด หอยมันกินพี่น้อง หอยมันก็มันอยู่นี่เด้อ โอ้ย นี่ ปึ๊ก ป๊าด พี่น้อง โอ้ นี่เลย โอเคครับผม อันนี้ก็อีพีมื้อนี้นะครับผม ได้สองกลุ่มบักใหญ่พอๆ เลยครับผม ล้นแต่กะต่าแล้วครับผม ปุ้นน่ะ ได้ส่ำเก่าทุกอีพีเลย ป๊าด พี่น้อง หนักขนาดเลยเด้นี่ 3-4 กิโลเด้นี่ 4 กิโลบ่อยู่เด้อครับ หนักขนาดเลย มีแต่ดอกใหญ่ๆ ครับ อีพีนี้แหม ป๊าด พี่น้องเอ้ย ปุ้นน่ะ ปั่นดอกใหม่คือเก่าพี่น้อง สะออนคักพี่น้อง อู้ สุดยอดเลยพี่น้อง อีพีนี้ ปุ้นน่ะ ในถุงก็มีครับผม นะ โอเคครับ ในถุงก็มีครับผม หมานครับผม ป๊าด อีกแล้วครับผม ปุ้นน่ะ อู้ สะออนครับผม โอเคครับผม ครับ มื้อนี้ผมก็ เฮ้ย พี่น้อง เต็มกะต่า เห็ดอันนี้หอมขนาดครับน้อง หอมหอมพี่น้อง เห็ดอันนี้หอมเด้อครับเด้อ ป๊าด เต็มทุกอีพี อีพีหนักหลาย มีแต่บักใหญ่ๆ ครับผม ตื่นเต้นขนาดครับผม อีพีนี้แหมผม ป๊าด พี่น้องอีกแล้ว โอเคครับผม จะได้ฝากติดตามอีพีต่อไปครับผม ขอบคุณหลายๆ เอฟซีใหม่และเอฟซีเก่านะครับ ที่เข้ามาชมและกดซับสไครบ์ให้ครับผม ขอบคุณหลายๆ ครับ ขอบคุณหลายๆ ครับผม ฝากติดตามอีพีต่อไปนะครับเนาะ มื้อนี้ก็หมานคือเก่าครับผม จั่งใดก็ฝากติดตามอีพีต่อไปครับผม สวัสดีครับ